In the previous lecture, we discussed about introduction, importance of retaining walls in civil engineering point of view, and why we are providing retaining walls in construction activities. And one more point we discussed in the previous lecture. Before going to design and erection process of retaining wall, geotechnical engineer should give the information regarding earth pressure, soil pressure or pore water pressure, effective stress. And simply, we are calling total stress. How much stress is producing from the soil? It is estimated by the geotechnical engineer. Based on the soil pressure, structural engineer will design retaining wall. Because retaining wall is a structure which supports soil, without retaining, without failure, without sliding. Okay, so that is the main purpose of retaining wall. So this is earth retaining structures. So it is a natural slope. So up to some extent, no need any type of wall. And a kontha slope varaku elanti wall tho manaki avasaram undadu. Adhe manam first unit lo discuss chesam. Up to certain angle, up to certain height, up to certain characteristics of the soil. No need to any wall to support the soil against sliding. But in some cases, in some situations, there may be an alternative way. There is no alternative way. At that time, the slope of the soil or height of the slope will increase depending upon the conditions. For example, in roadway networks, if you are considering Guntur or if you are considering Tiruvallurpeta, because ground level is not uniform entire the land, different ground levels and different elevations. Based on that, in Tiruvallurpeta one flyover is there and in Guntur one flyover is there. Both are not same. So depending upon the traffic intensity, depending upon the what are the different types of vehicles, either load bearing vehicles or non loading vehicles, so depending upon the height of the vehicles with load or without load, we will finalize height of the road or height of the VUP, vehicle under passage. In the at that time, the height is more. For example, natural national highway ni meer consideration of this unte, national highway ni meer sir observe chesthe, Guntur entrance national highway lo nunchi Asian highway 45 or national highway 16 mana daggarlo unnatundi national highway meer observe chesthe, Guntur entrance lo unnai, Guntur ki entrance lo unnai chuttukunte oka entrance. ఇటొచ్చేసరికి పత్తిపాటు రోడ్డు ఒక ఎంట్రన్స్, అటు వచ్చేసరికి మన కాలేజీ చేబ్రూల్ ఇంజనీరింగ్ కాలేజీకి వెళ్ళే రూట్ అదొక ఎంట్రన్స్, కెనాల్ రోడ్ అంటాం.
అటువైపు విజయవాడ ఒక ఎంట్రన్స్, ఇలా కొన్ని ఎంట్రన్స్లు ఉన్నాయి. ఇంకా ముందుకెళ్తే ఉప్పలపాడు అని చెప్పేసి ఒక ఊరు వస్తుంది, అది ఒక ఎంట్రన్స్. ఇలా రకరకాల ఎంట్రన్స్లు ఉన్నాయి మనకి, ఏది హైవేలో నుంచి గుంటూరు లోపలికి వెళ్ళటానికి, గుంటూరు నుంచి హైవేకి రావటానికి. అయితే ఇప్పుడు హైవేలో నుంచి గుంటూరు లోపలికి రావాలి అంటే, లోపలికి రావాలి అంటే ఒక ప్యాసేజ్ కావాలి. అందుకే దాన్ని ఏమన్నామంటే రోడ్ అండర్ ప్యాసేజ్. పైన రోడ్ ఉంటుంది, కింద వే ఉంటుంది, అలా చెప్పొచ్చు. తర్వాత వెహికల్ అండర్ ప్యాసేజ్, పైన వెహికల్స్ వెళ్తాయి, కింద ప్యాసేజ్ ఉంటుంది, కింద కూడా వెహికల్స్ వెళ్ళచ్చు. అంటే గుంటూరుతో అవసరం లేకుండా డైరెక్ట్గా విజయవాడ, ఏలూరు, తర్వాత తాడేపల్లి గూడెం, తర్వాత అటు కాకినాడ వైపు, లేకపోతే చిలకలూరుపేట వైపు, లేకపోతే చెన్నై వైపు వెళ్ళటానికి, అంటే గుంటూరుతో పని లేదు, సో డైరెక్ట్గా ఆన్ ది రోడ్ దే కెన్ గో. లేదు, నేను గుంటూరు లోపలికి రావాలి హైవేలో నుంచి, అంటే కింద నుంచి ఒక ప్యాసేజ్, అంటే ట్రాఫిక్ ఇంటరప్షన్ లేకుండా, ట్రాఫిక్ ప్రొవైడ్ చేయకుండా, అంటే ప్రాబ్లమ్స్ లేకుండా, సిటీతో పని లేని వాళ్ళు అవుట్ కట్స్ నుంచి బయటకు వెళ్ళటానికి, సిటీతో పని ఉన్న వాళ్ళు కింద నుంచి లోపలికి రావటానికి ఒక అరేంజ్మెంట్ చేస్తారు. దాన్ని మనం వెహికల్ అండర్ ప్యాసేజ్, అదే ట్రైన్స్ కూడా ఉంటాయి. ట్రైన్ ఇప్పుడు మీరు గుంటూరు లోపల స్తంభాల గారు, తర్వాత అక్కడ ఫ్లైఓవర్, శ్యామలానగర్ ఫ్లైఓవర్ బ్రిడ్జ్ ఉంటుంది, అక్కడ మీరు చూస్తే పైన రైల్వే ట్రాక్ వెళ్తుంది, కింద వెహికల్స్ వెళ్తాయి. పైన రైల్వే ట్రాక్ వెళ్ళటానికి, కింద వెహికల్స్ వెళ్ళటానికి ఉత్తినే వెళ్ళవు. అక్కడ మనం ఒక అరేంజ్మెంట్ చేస్తాం, అంటే వితౌట్ ఇంటరప్షన్ ఆఫ్ ట్రాఫిక్ టు రిడ్యూస్ ద ట్రాఫిక్ టైం. మనం ఏం చేస్తామంటే కొన్ని అరేంజ్మెంట్స్ చేస్తాం, కొన్ని స్ట్రక్చర్స్ని కన్స్ట్రక్షన్ చేస్తాం. అయితే అక్కడ కూడా వాల్స్ కడతాము, స్లాబ్ వేస్తాము, పైనుంచి ట్రైన్ వెళ్తుంది, కింద నుంచి వెహికల్స్ వెళ్తాయి. అయితే ఈ ఎలివేషన్ మెయింటైన్ చేయటం కోసం ప్యాసేజ్ రావాలంటే వీ షుడ్ మెయింటైన్ ద ఎలివేషన్, వీ షుడ్ మెయింటైన్ ద డెప్త్. ఎట్ సమ్ లొకేషన్స్ వీ నీడ్ టు ఎక్స్కవేట్ ద సాయిల్, ఎట్ సమ్ లొకేషన్స్ వీ హ్యావ్ టు రైజ్ ద స్లో. అలా మనం చేస్తాం. అయితే ఆ ఎలివేషన్ మెయింటైన్ చేయటం కోసం, లెవెల్స్ని మెయింటైన్ చేయటం కోసం అక్కడ ఏం చేస్తారంటే స్లోప్ లాగా ఫామ్ చేస్తారు. వాస్తవానికి జనరల్గా మీరు చూస్తే కొన్ని రోడ్స్ స్లోప్గా ఉంటాయి, కానీ అక్కడ ఎలాంటి వాల్ ఉండదు, ఎందుకంటే దెర్ ఈజ్ నో నీడ్, బికాస్ ఇట్ మెయింటైన్ స్టెబిలిటీ. అంటే యాంగిల్ ఆఫ్ ఇంటర్నల్ ఫ్రిక్షన్ ఫై వాల్యూ, కొహిజన్ వాల్యూ సి వాల్యూ, స్లోప్ యాంగిల్ ఐ వాల్యూ, ఆల్ ఆర్ సేఫ్. అంటే ఫ్యాక్టర్ ఆఫ్ సేఫ్టీని పర్ఫెక్ట్గా ఉంది, నో ప్రాబ్లం. కానీ ఎట్ సమ్ లొకేషన్స్, ఎట్ సమ్ ఏరియాస్ దేర్ మే బి ఎ ఛాన్స్ టు రైజ్ ద స్లోప్. స్లోప్ని బాగా రైజ్ చేయాల్సి వస్తుంది, అంటే ఐ వాల్యూ ఇంక్రీజ్ చేయాల్సి వస్తుంది, హైట్ వాల్యూ ఇంక్రీజ్ చేయాల్సి వస్తుంది. అలాంటి కండిషన్స్లో సాయిల్ అనేది స్టేబుల్గా ఉండదు. అదే మనకి ఫస్ట్ యూనిట్ చెప్పేది. If the angle of shearing resistance phi value is less than I value, then the slope will not stable. If phi value is greater than I value, then the slope will be safe. So alanti situations lo odileyakunda, ante alanti problems lo, alanti difficult conditions lo, సివిల్ ఇంజనీర్స్ దాన్ని వదిలిపెట్టకుండా అక్కడ ఒక అరేంజ్మెంట్ చేస్తున్నారు, మళ్ళా సపరేట్ అరేంజ్మెంట్ చేస్తున్నారు. అదే ఎర్త్ రిటైనింగ్ స్ట్రక్చర్. అక్కడ వాల్ కడతారు, అది ఆర్సీసీ వాల, ప్లెయిన్ కాంక్రీట్ వాల, లేకపోతే స్టోన్స్ అరేంజ్ చేయటమా, లేకపోతే రివెట్మెంట్ చేయటమా, లేకపోతే రీఇన్ఫోర్స్డ్ ఎర్త్ వాల, ఏదైనా కావచ్చు. దాని పని ఏంటంటే ఆ సాయిల్ స్లైడ్ అవ్వకుండా ఇది క్యారీ చేస్తూ ఉంటుంది. ఎప్పుడైతే సాయిల్ స్లైడ్ అవ్వకుండా ఉంటుందో స్లోప్ ఫెయిల్యూర్ జరగదు. స్లోప్ ఫెయిల్యూర్ జరగకుండా ఎప్పుడు ఉంటుందో రోడ్ అనేది ప్రాపర్గా ఉంటుంది. రోడ్ ప్రాపర్గా ఎప్పుడు ఉంటుందో ట్రాఫిక్ కూడా ఇబ్బంది ఉండదు. ట్రాఫిక్కి ఇబ్బంది లేకపోతే
ట్రావెలింగ్ ప్రాబ్లం ఉండదు. ట్రావెలింగ్ ప్రాబ్లం లేకపోతే ప్యాసింజర్స్ ఇబ్బంది పడరు, ప్యాసింజర్స్కి ఇబ్బంది లేకపోతే ప్రశాంతంగా వెళ్తారు. ఇక్కడ స్లోప్ ఫెయిల్ అయితే వెహికల్స్ ఫెయిల్ అవ్వటానికి ఛాన్స్ ఉంది, అంటే యాక్సిడెంట్స్ జరగటానికి ఛాన్స్ ఉంది. అంటే ఒక డాక్టరే కాదు మనిషి ప్రాణాలను కాపాడేది, సివిల్ ఇంజనీర్స్ చేతుల్లో కూడా ఉంది హ్యూమన్ బీయింగ్ లైఫ్. అంటే డైరెక్ట్గా కాకుండా ఇండైరెక్ట్గా మనం సేఫ్టీ ఇస్తాం ప్యాసింజర్స్కి, సొసైటీకి, పీపుల్స్కి. కాబట్టి సివిల్ ఇంజనీర్స్ ఆర్ ద మోస్ట్ మోస్ట్ రెస్పాన్సిబుల్ పర్సన్స్ ఇన్ ద సొసైటీ. భగవంతుడు సివిల్ ఇంజనీర్స్ మీద చాలా స్ట్రాంగ్ రెస్పాన్సిబిలిటీ అంటే బాధ్యత పెట్టాడు. రెస్పాన్సిబుల్ పర్సన్స్గా ఉన్నారు సివిల్ ఇంజనీర్స్, కానీ చాలా మంది రెస్పాన్సిబుల్గా ఉండరు. ఏదో డిజైన్ చేశామంటే డిజైన్ చేశాంలే అంటారు. పాపం వాళ్ళ తప్పు కాదు, అక్కడ పొలిటికల్ పవర్స్ ఉంటాయి, అక్కడ రూరల్ కండిషన్స్ని బట్టి కాంప్రమైజ్ అవుతారు. కాంప్రమైజ్ అవ్వటం వల్ల ఫెయిల్యూర్స్ జరుగుతాయి, ఫెయిల్యూర్స్ జరగటం వల్ల హ్యూమన్ బీయింగ్ లైఫ్ స్పాయిల్ అవుతుంది. కాబట్టి చాలా జాగ్రత్తగా స్టడీ చేయాల్సినటువంటి టాపిక్స్ సివిల్ ఇంజనీరింగ్ టాపిక్స్. అంటే కన్స్ట్రక్షన్ యాక్టివిటీస్లో రెసిడెన్షియల్ బిల్డింగ్స్, షాపింగ్ మాల్స్, ఇండస్ట్రియల్ బిల్డింగ్స్ వాటిని ప్రాపర్గా డిజైన్ చేయకపోతే ఎర్త్క్వేక్స్ వచ్చినప్పుడు, లేకపోతే విండ్ ఎఫెక్ట్స్ ఉన్నప్పుడు ఇలాంటి కండిషన్స్లో ఫెయిల్యూర్ జరుగుతుంది. కాబట్టి జాగ్రత్తగా ఉండాలని చెప్పుకుంటాం. అట్ ది సేమ్ టైం ఈ ఎర్త్ రిటైనింగ్ స్ట్రక్చర్స్ దగ్గర కూడా జాగ్రత్తగా ఉండాలి, జాగ్రత్తగా డీల్ చేయాలి. నేను ఇప్పుడు రోడ్స్ గురించి చెప్పాను, అలానే రైల్వే ఎంబ్యాంక్మెంట్స్ హెవీ వైబ్రేషన్స్, అలానే బ్రిడ్జెస్ దగ్గర కూడా రిటైనింగ్ స్ట్రక్చర్స్ ఉంటాయి. రిటైనింగ్ స్ట్రక్చర్ ఫెయిల్ అయితే సాయిల్ స్లైడ్ అవుతుంది, సాయిల్ స్లైడ్ అయితే రోడ్డు ఇన్స్టేబుల్ అయిపోతుంది, స్టేబుల్గా ఉండదు రోడ్డు. రోడ్డు ఇన్స్టేబుల్గా ఉంటే యాక్సిడెంట్స్ జరుగుతాయి, సింపుల్ అన్నమాట. కాబట్టి చూడండి, మనం డిజైన్ చేయబోతున్నటువంటి ఎర్త్ రిటైనింగ్ స్ట్రక్చర్ మీద డిపెండ్ అయి ఎన్ని పారామీటర్స్ ఉన్నాయో ఇక్కడ మనం అబ్జర్వ్ చేయాలి. ఫస్ట్ యూనిట్ మనకి ఏం చెప్తుంది, ఫైనల్ కన్క్లూజన్ ఏంటంటే, స్లోప్ కొంతవరకే కొన్ని ప్రాపర్గా మెయింటైన్ చేస్తేనే ఇట్ విల్ స్టేబుల్, అదర్వైజ్ ఇట్ విల్ నాట్ స్టేబుల్ అనేది కన్క్లూజన్, ఫస్ట్ యూనిట్ కన్క్లూజన్. కానీ డిపెండింగ్ అపాన్ ది కండిషన్స్, డిపెండింగ్ అపాన్ ది సిచ్యువేషన్స్, స్లోప్ ఆల్వేస్ స్లోప్ ఈజ్ నాట్ స్టేబుల్ విత్ ద అవైలబుల్ రిక్వైర్మెంట్స్. అక్కడున్న పరిస్థితులకు తగ్గట్టుగా స్లోప్ అన్ని సందర్భాలలో స్టేబుల్ ఉండదు. మరి అలాంటి కండిషన్స్లో మనం ఏం చేయాలంటే, చేతులు ఎత్తేయట్లా, సివిల్ ఇంజనీర్ చేతులు ఎత్తేయట్లా, నా వల్ల కాదు అని అనట్లేదు, నేను చేయగలిగి నింతే అని అనట్లేదు. చాలా బ్రాడ్ మైండ్తో ఆలోచిస్తున్నాడు, ప్రశాంతంగా కూర్చున్నాడు, ఆలోచిస్తున్నాడు దీనికి మనం ఏం చేయగలుగుతాం అని డిస్కస్ చేసి దీనికి ఒక వాల్ కనుక కన్స్ట్రక్షన్ చేస్తే దీనికి సొల్యూషన్ వచ్చినట్టే అని డిసైడ్ చేశాడు. అయితే వాల్ కన్స్ట్రక్షన్ చేయాలి అంటే అసలు దాని మీద ఎంత ప్రెషర్ పడుతుందో చెక్ చేయాలి అని డిసైడ్ చేశాడు. ఆ ప్రెషర్ ఇక్కడ మనం క్యాలిక్యులేట్ చేస్తాం, ఆ ప్రెషర్ గురించి ఇక్కడ మనం డిస్కస్ చేస్తాం. కాబట్టి మై డియర్ స్టూడెంట్స్, వాట్ వి విల్ డిస్కస్ ఇన్ దిస్ యూనిట్ అనేది ఇప్పటివరకు మనం స్టడీ చేశాం. ఓకే, సో చూడండి, హియర్ ద డయాగ్రమ్ ఈజ్ సింపుల్. దిస్ ఈస్ ద సాయిల్, దిస్ ఈస్ ద మూమెంట్ ఆఫ్ సాయిల్. So place where we are constructing earth retaining structure. Actually ga ee inclined portion undu kada, so ee inclined portion chudandi, ee inclined portion adi road, ikkada untundi road. Suppose if you are considering here, this is the road network, this is the road network, this is the slope, this is the malla wall. ఇక్కడ వాల్ కడతాం, ఇక్కడ స్లోప్ ఉంటుంది. హైవేస్ లో చాలా క్లియర్ గా అబ్జర్వ్ చేయొచ్చు మీరు. ఇది జనరల్ గా గ్రౌండ్ లెవెల్, గ్రౌండ్ లెవెల్. మళ్ళీ ఇక్కడ రోడ్ నెట్వర్క్ ఉంటుంది కదా. కాబట్టి ఇక్కడ రోడ్ స్టేబుల్ గా ఉండాలంటే స్లోప్ స్టేబుల్ గా ఉండాలి. స్లోప్ స్టేబుల్ గా ఉండాలంటే వాల్ పర్ఫెక్ట్ గా డిజైన్ చేయాలి. వాల్ పర్ఫెక్ట్ గా డిజైన్ చేయాలంటే అసలు ఎంత ప్రెజర్ వస్తుందో తెలుసుకోవాలి.
ఓకేనా. నెక్స్ట్ చూడండి, ప్లేస్ వేర్ వీఆర్ డూయింగ్ అవర్ కన్స్ట్రక్షన్. ఇది మనం కన్స్ట్రక్షన్ చేసే ప్లేస్. ఇందాక ప్రీవియస్ లెక్చర్ లో, ఇంతకు ముందు లెక్చర్ లో నేను మీకు ఇమేజెస్ కూడా చూపించాను. కాబట్టి న్యాచురల్ గా ఇలా ఉన్న స్లోప్ ని ఇలా చేస్తారు, మనం క్లియర్ గా అబ్జర్వ్ చేయగలరు. ఓకే, సో దట్ ఈస్ ద వే. ఓకే, సో నెక్స్ట్ వన్ సి, లేటరల్ ప్రెషర్ ఎగ్జర్టెడ్ బై సాఫ్ట్. అంటే ఇక్కడ మనకు డిఫరెంట్ టైప్స్ ఆఫ్ ప్రెషర్స్ యాక్ట్ అవుతూ ఉంటాయి. ఫర్ ఎగ్జాంపుల్, ఇఫ్ ద ప్రెషర్ ఈజ్ యాక్టింగ్ డౌన్వర్డ్ డైరెక్షన్, ఇలా డౌన్వర్డ్ డైరెక్షన్ లో ప్రెషర్ యాక్ట్ అవుతుంది అనుకో, ఓకేనా, డౌన్వర్డ్ డైరెక్షన్ లో ప్రెషర్ యాక్ట్ అవుతుంది అనుకో, దాన్ని మనం లేటరల్ ప్రెషర్ అనుకో. ఒకవేళ ఇంక్లైన్ డైరెక్షన్ లో ప్రెషర్ యాక్ట్ అవుతుంది అనుకో, ప్రెషర్ అనేది ఏ డైరెక్షన్ లోనే యాక్ట్ అవ్వచ్చు. ఏమైనా రూల్ ఉందండి ప్రెషర్ ఈ డైరెక్షన్ లోనే యాక్ట్ అవుతుంది అని చెప్పడానికి? రూల్ ఏం లేదు. తర్వాత ప్రెషర్ ఈ డైరెక్షన్ లో కూడా యాక్ట్ అవ్వచ్చు, డిఫరెంట్ డైరెక్షన్స్ యాక్ట్ అవ్వచ్చు ప్రెషర్. ఒకవేళ ప్రెషర్ వర్టికల్ డైరెక్షన్ లో యాక్ట్ అయితే కింద ఫౌండేషన్ స్టేబుల్ ఉంది. ఒకవేళ ప్రెషర్ ఇంక్లైన్డ్ డైరెక్షన్ లో యాక్ట్ అవుతే ఇక్కడ మనం కన్స్ట్రక్షన్ చేసే వాల్ అట్ ది సేమ్ టైం గ్రౌండ్ స్టేబుల్ ఉంది. ప్రెషర్ పర్ఫెక్ట్ గా హారిజాంటల్ డైరెక్షన్ లో యాక్ట్ అవుతూ ఉంటే 100% వాల్ కేర్ఫుల్ గా ఉంది. కాబట్టి ఇక్కడ ప్రెషర్ ఏ డైరెక్షన్ లో అయినా యాక్ట్ అవ్వచ్చు. సాయిల్ నుంచి ఎగ్జర్ట్ అవుతున్నటువంటి ప్రెషర్ ఏ డైరెక్షన్ లో అయినా యాక్ట్ అవ్వచ్చు, అది వర్టికల్ డైరెక్షన్, ఇంక్లైన్ డైరెక్షన్, హారిజాంటల్ డైరెక్షన్, ఎనీ డైరెక్షన్. కాబట్టి ఇక్కడ మనం ప్రికాషన్స్ తీసుకోవాల్సింది టూ వేస్ లో, ఒకటేమో ఫౌండేషన్, ఇంకొకటేమో వాల్. రిటైనింగ్ వాల్ కి కింద ఫౌండేషన్ వేస్తాం, తర్వాత వాల్ కన్స్ట్రక్షన్ చేస్తాం. కాబట్టి ఈ ఒక పర్టికులర్ డైరెక్షన్ లోనే ప్రెషర్ యాక్ట్ అవుతుందని మనం చెప్పలేము. కాబట్టి లేటరల్ ప్రెషర్ ఎగ్జర్టెడ్ బై ది సాయిల్, సో ఈ డైరెక్షన్ లో ప్రెషర్ యాక్ట్ అవుతుందని అంటారు. కానీ వాస్తవానికి ఇది త్రీ డైరెక్షన్స్ లో ప్రెషర్ అనేది యాక్ట్ అవ్వచ్చు, నో డౌట్ అట్ ఆల్. కాబట్టి ఇలా ప్రెషర్ యాక్ట్ అయ్యే దాన్ని బట్టి డిపెండింగ్ అపాన్ ది యాక్టింగ్ ద ప్రెషర్ ఆన్ ది వాల్, ద వాల్ విల్ రెస్పాండ్ ఇన్ డిఫరెంట్ వేస్. సో డిపెండింగ్ అపాన్ ది ప్రెషర్ యాక్టింగ్ ఆన్ ద వాల్ విల్ రెస్పాండ్, అంటే అక్కడ ప్రెషర్ యాక్ట్ అయ్యే దాన్ని బట్టి, ప్రెషర్ యాక్ట్ అయ్యే దాన్ని బేస్ చేసుకొని, సాయిల్ పార్టికల్స్ మూమెంట్ ను బేస్ చేసుకొని వాల్ డిఫరెంట్ వ్యూస్ లో రెస్పాండ్ అవుతూ ఉంటుంది. అలా రెస్పాండ్ అయ్యే దాన్ని బేస్ చేసుకొని త్రీ టైప్స్ చెప్పారు, అది మనం ఈ క్లాస్ లో డిస్కస్ చేస్తాం. బిఫోర్ గోయింగ్ టు డిస్కస్ దట్ పాయింట్, వీ హ్యావ్ టు రిమెంబర్ అండ్ వన్ మోర్ పాయింట్స్. ఓకే, సో సీ ద ప్రాపర్ డిజైన్ ఆఫ్ రిటైనింగ్ వాల్స్, క్యాంటిలివర్ షీట్ పైల్ వాల్స్, బ్రేస్డ్ కట్స్. ఇక్కడ మూడింటి గురించి చెప్తున్నాడు, రిటైనింగ్ వాల్, క్యాంటిలివర్ షీట్ పైల్ వాల్, బ్రేస్డ్ కట్స్ అండ్ అదర్ సిమిలర్ స్ట్రక్చర్స్ రిక్వైర్. దీనికి ఈ స్ట్రక్చర్స్ కి ఒక రిక్వైర్మెంట్ ఉంది. ఏంటి ఆ రిక్వైర్మెంట్ అంటే, ఎస్టిమేషన్ ఆఫ్ లేటరల్ ఎర్త్ ప్రెషర్, ఎస్టిమేషన్ ఆఫ్ లేటరల్ ఎర్త్ ప్రెషర్, అది చాలా ఇంపార్టెంట్. రిటైనింగ్ వాల్ అనేది ఒక స్ట్రక్చర్. షీట్ పైల్, నేను ఇందాక మీకు వీడియోస్ లో చూపించాను, షీట్ పైల్ అంటే పైల్ ఫౌండేషన్స్ మీద మనం పైల్ ఫౌండేషన్స్ దగ్గర చూస్తాం. తర్వాత బ్రేస్డ్ కట్స్ అంటే ఇందాక లాస్ట్ వీడియో నేను ఒకసారి చూపించాను. ఓకేనా, సో అలా
So lateral earth pressure. So retaining walls, cantilever sheet piles, and braced cuts, other similar structures require estimation of lateral earth pressure. So adhe nenu indaka nunchi meeku cheptu unnanu. So manam inda nunchi discuss chestunna point kuda adhe lateral earth pressure ni calculate cheyali. So konni structures ni manam construction cheyalante we need to calculate lateral earth pressure. So ee unit lo manam cheyabothunna oka work entante, so find out our estimation of lateral earth pressure by using different things, okay, by using established concepts, okay, right. So that is the point. Next one, functions of lateral earth pressure. What are the different functions? Function and a related corresponding, okay. So type and amount of wall movement, okay. Now what are the different types of walls? Okay, single wall ippudu undu, retaining wall, different types undi, cantilever antam, counter fort antam, normal, and amount, type and amount of wall movement ante a type of a vidhanga wall move avutundi, enta amount move avutundi, అది లేటరల్ ఎర్త్ ప్రెజర్ ఫంక్షనల్. తర్వాత షియర్ స్ట్రెంగ్త్ పారామీటర్స్ ఆఫ్ ది సాయిల్, ఓకేనా, అంటే ఎర్త్ ప్రెజర్ లో షియర్ స్ట్రెంగ్త్ పారామీటర్స్ కూడా ఒక ఫంక్షన్. తర్వాత యూనిట్ వెయిట్ ఆఫ్ ది సాయిల్, దట్ ఈస్ ఆల్సో వెరీ ఇంపార్టెంట్. తర్వాత మోస్ట్ ఇంపార్టెంట్, డ్రైనేజ్ కండిషన్స్ ఇన్ ద బ్యాక్ ఫీల్, ఓకేనా. ఇవన్నీ కూడా ఆ లేటరల్ ఎర్త్ ప్రెజర్ కి related terms. Lateral earth pressure calculate cheyali ante lateral earth pressure vitanniti meeda depend ayindi. Drainage conditions ante manaki normal drainage kaadu, water movement. So vere materials ki soil ku unnatuvanti oka main difference ento telusa, ide drainage conditions. Concrete teeskondi, లేకపోతే టింబర్ తీసుకోండి, లేకపోతే స్టీల్ తీసుకోండి, ఈ సమస్య లేదు అక్కడ, వాటికి ఈ సమస్య ఉండదు. కానీ వేరాస్ ఇఫ్ యు ఆర్ కన్సిడరింగ్ సాయిల్, సాయిల్ అనేది సీజన్ టు సీజన్ చేంజ్ అవుతూ ఉంటుంది, బిహేవియర్ చేంజ్ అవుతూ ఉంటుంది. కాబట్టి చాలా జాగ్రత్తగా, చాలా కేర్ఫుల్గా మనం స్టడీ చేయాల్సినటువంటి ఒక కండిషన్ ఏంటంటే డ్రైనేజ్ కండిషన్. సడన్ గా వాటర్ మూవ్మెంట్ చూడండి, మనం మన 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 బాడీస్ మీరు అబ్జర్వ్ చేస్తే మనకి మూడు సీజన్స్ ఉన్నాయి, రైనీ సీజను, వింటర్ సీజను, సమ్మర్ సీజన్. కొంతమంది చూడండి, సమ్మర్ సీజన్ అయిపోగానే సమ్మర్ సీజన్ లో మనం ఒక ఒకలాంటి ఎన్విరాన్మెంట్ కి సెట్ అవుతాం, సడన్ గా సీజన్ మారి రైనీ సీజన్ కి రాగానే మనకి జలుబులు, జ్వరాలు. ఎందుకంటే సమ్మర్లో బాగా మనం కూలింగ్ వాటర్, కూలింగ్ మెటీరియల్స్, ఓకేనా, ఇవి వాడుతుంటాం. ఎందుకంటే ఆ ఎన్విరాన్మెంట్కి, ఆ అట్మాస్ఫిరిక్ కండిషన్స్కి అవి చేస్తుంటాం. కానీ వెంటనే రైనీ సీజన్ వచ్చినప్పుడు ఈ బాడీ ఈ సీజన్ మారి ఈ సీజన్ని ఈ సీజన్లోకి సెట్ అవ్వటానికి కొంత టైం పడుతుంది, ఈ మధ్యలో ప్రాబ్లమ్స్ వస్తాయి. సరే, ఎట్టకొట్ట రైనీ సీజన్లో సెట్ అయ్యాం, కింద పడవ మీద పడి రైనీ సీజన్లో సెట్ అయ్యాం. తర్వాత మళ్ళా రైనీ సీజన్ కాస్త మళ్ళీ వింటర్ సీజన్ కన్వర్ట్ అవుతాం. మళ్ళా రైనీ సీజన్లో బాడీ సెట్ అయింది అనుకుంటే ఇది కాస్త వింటర్ సీజన్లోకి వెళ్ళిపోవటం వల్ల మళ్ళీ అక్కడ ఉన్నటువంటి కండిషన్స్ తగ్గట్టుగా ఈ బాడీ సెట్ అవ్వటానికి కొంత టైం పడుతుంది. ఇది ఎలా జరిగిద్దో ఈ త్రీ సీజన్స్లో మనం పడేటటువంటి ప్రాబ్లమ్స్, మనం ఫేస్ చేసేటటువంటి ప్రాబ్లమ్స్ ఎలా ఉంటాయో మీకు అర్థమైతే సాయిల్ పరిస్థితి కూడా అలానే ఉంటుంది. ద బిహేవియర్ ఆఫ్ సాయిల్, ద కండిషన్స్ ఆఫ్ ది సాయిల్ డ్యూ టు ద చేంజెస్ ఇట్స్ కండిషన్స్. వాటర్ ప్రజెంట్ అయినప్పుడు దాని బిహేవియర్ ఒకలా ఉంటుంది, వాటర్ కంటిన్యూస్గా మూవ్ అవుతున్నప్పుడు దాని బిహేవియర్ ఒకలా ఉంటుంది, వాటర్ లేనప్పుడు దాని బిహేవియర్ ఒకలా ఉంటుంది.
పార్షియల్ గా వాటర్ ఉండి పార్షియల్ గా డ్రై కండిషన్ లో ఉన్నప్పుడు దాని బిహేవియర్ ఒకలా ఉంటుంది. కాబట్టి అది చాలా ఇంపార్టెంట్, ఖచ్చితంగా చేంజ్ అవుతుంది. బట్ అన్నిటినీ మనం దృష్టిలో పెట్టుకుని వాటన్నిటికి తగ్గట్టుగా మనం ప్రెషర్ క్యాలిక్యులేట్ చేస్తాం, స్టడీస్ చేస్తాం. ఓకే, దట్ ఈస్ అ వెరీ ఇంపార్టెంట్ పాయింట్ హియర్. దీస్ ఆర్ ఆల్ ద ఫంక్షన్స్, రైట్. సో నెక్స్ట్ వన్ టైప్స్ ఆఫ్ వాల్ మూమెంట్స్ అన్నాడు కదా, టైప్స్ ఆఫ్ వాల్ మూమెంట్స్. దీనికి ఏం చెప్తారంటే యాక్టివ్ ఎర్త్ ప్రెషర్. ఓకే, సో మీరు నేను ఇక్కడ నోట్ చేస్తాను, మీరు ఒకసారి చెక్ చేసుకోండి. మనకు త్రీ కండిషన్స్ ఉంటాయి. అవేంటంటే సో యాక్టివ్, ఫస్ట్ వన్ యాక్టివ్ ఎర్త్ ప్రెషర్. సో ఫస్ట్ వన్ ఇది కాకుండా ఇలా రాసుకోండి, ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్. సెకండ్ వన్ యాక్టివ్ ఎర్త్ ప్రెషర్, యాక్టివ్ ఎర్త్ ప్రెషర్. థర్డ్ వన్ ప్యాసివ్ ఎర్త్ ప్రెషర్, ప్యాసివ్ ఎర్త్ ప్రెషర్. ఈ త్రీ అన్నమాట, ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ అంటే డిపెండింగ్ అపాన్ ది. ఎందుకు ఇన్ని ఈ త్రీ టైప్స్ వచ్చినాయి అంటే ఒకటే కారణం, ఏంటి అంటే ఓకేనా, ఈ త్రీకి దేని బేస్ చేసుకుని డివైడ్ చేశారు అంటే అది మనం ఇక్కడ జాగ్రత్త చూసుకోవాలి. సో డిపెండింగ్ అపాన్ వాల్ మూమెంట్, సో ఎందుకు ఎన్ని అంటే వాల్ మూమెంట్ ని బేస్ చేసుకొని త్రీ టైప్స్ ఉన్నాయి. అంటే ప్రెషర్ యాక్ట్ అవుతుంది. ఎందుకు వాల్ మూమెంట్ డిఫరెంట్గా ఉందంటే ప్రెషర్ కూడా డిఫరెంట్గా యాక్ట్ అవుతుంది, అంతే సింపుల్. సో డిపెండింగ్ అపాన్ డిఫరెంట్ వేస్ ఆఫ్ యాక్టింగ్ ప్రెషర్, సో వీ హ్యావ్ త్రీ టైప్స్ ఆఫ్ ప్రెషర్స్. ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ అంటే ఎట్ రెస్ట్ పొజిషన్, అంటే దెర్ ఈజ్ నో మూమెంట్ ఆఫ్ వాల్, వాల్ ఏం మూవ్ అవ్వట్లేదు, వాల్ ఉన్న చోటనే ఉంది. అక్కడ కూడా ప్రెషర్ యాక్ట్ అవుతుంది కదా, ఎర్త్ ప్రెషర్ యాక్ట్ అవుతుంది. తర్వాత చూడండి యాక్టివ్ ఎర్త్ ప్రెషర్. సో యాక్టివ్ ఎర్త్ ప్రెషర్ అంటే నాకు ఇక్కడ మీరు చూసుకోండి, యాక్టివ్ ఎర్త్ ప్రెషర్ దగ్గర మీరు నోట్ చేసుకోండి, సో యాక్టివ్ ఎర్త్ ప్రెషర్ అంటే ద వాల్ away from the soil. Okay, the wall moves away from the soil. ఇదన్నమాట యాక్టివ్ అంటే. ఇక్కడ సింపుల్ లెటర్స్ కూడా away ఆర్ యాక్టివ్, away from the soil. The wall moves away from the soil. ఇక్కడ వాల్ మీద ప్రెషర్ యాక్ట్ అవుతుంది, ఆ వాల్ మీద యాక్ట్ అవుతున్నటువంటి ప్రెషర్, ఆ ప్రెషర్ని బేస్ చేసుకొని వాల్ ఏమవుతుందో తెలుసా, పక్కకు వెళ్ళిపోవటానికి. ఓకేనా, ఇప్పుడు ఇలా ఉందనుకోండి,
దిస్ ఈస్ ద వాల్ దిస్ ఈస్ ద సాయిల్ ఇక్కడ యాక్ట్ అయ్యే ప్రెషర్ ని బట్టి వాల్ ఇట్లా వెళ్ళిపోతుంది దాన్ని ఎందుకు అంటే సాయిల్ కి ఎవే వెళ్ళిపోతుంది కాబట్టి దాన్ని ఏమన్నారంటే యాక్టివ్ ఎర్త్ ప్రెషర్ అంట ఎందుకు అలా వాల్ ఎవే ఇట్ మూవ్స్ ఎవే ఫ్రమ్ ది సాయిల్ అంటే ద సాయిల్ ద సాయిల్ స్లైడ్స్ ద ప్రెషర్ డిస్ట్రిబ్యూట్స్ టువర్డ్స్ ద వాల్ అంటే వాల్ కి చుట్టూ ద వాల్ మీద ప్రెషర్ యాక్ట్ అవుతుంది కాబట్టి టోటల్ ప్రెషర్ ఈ డైరెక్షన్ లో వాల్ ఎలా ఉంటే ఈ డైరెక్షన్ లో వస్తుంది కాబట్టి ఈ డైరెక్షన్ లో ప్రెషర్ డిస్ట్రిబ్యూషన్ జరుగుతుంది కాబట్టి వాల్ ఎట్లా వెళ్ళిపోతుంది ఓకే తర్వాత చూడండి ప్యాసివ్ ఎర్త్ ప్రెషర్ ప్యాసివ్ ఎర్త్ ప్రెషర్ సో ప్యాసివ్ ఎర్త్ ప్రెషర్ అంటే ఏమంటాము అంటే మనం ప్యాసివ్ ఎర్త్ ప్రెషర్ అంటే ఓకే సో ప్యాసివ్ ఎర్త్ ప్రెషర్ చూడండి ఓకే ద వాల్ వాల్ మూవ్స్ టువర్డ్స్ టువర్డ్స్ ది సాయిల్ ఓకే ద వాల్ మూవ్స్ టువర్డ్స్ ది సాయిల్ అంటే సపోజ్ దిస్ ఈస్ ద వాల్ దిస్ ఈస్ ద సాయిల్ ఇక్కడ వాల్ ఎలా మూవ్ అవుతుందో తెలుసా ఇక్కడ యాక్ట్ అయ్యే ప్రెషర్ని బట్టి వాల్ ఈ డైరెక్షన్ లోకి మూవ్ అంటే వెరైటీలో సాయిల్ ఈ డైరెక్షన్ లో మూవ్ అంటే ఎందుకు ఆ డైరెక్షన్ లోకి మూవ్ అవుతుంది అంటే వాల్ ఈ డైరెక్షన్ లోకి ఎందుకు మూవ్ అవుతుంది అంటే సాయిల్ ఇలా ప్రెషర్ కింద నుంచి ఈ వాల్ నుంచి ఈ డైరెక్షన్ లోకి అంటే సాయిల్ ఈ డైరెక్షన్ లోకి మూవ్ అవుతుంది కాబట్టి ఇక్కడ సాయిల్ సపోర్ట్ లేదు కాబట్టి వాల్ ఇట్లా మూవ్ దాన్ని ప్యాసివ్ ఎర్త్ ప్రెషర్ అంటారు అంటే వాల్ అలా మూవ్ అవ్వటానికి ప్రెషర్ యాక్ట్ అవుతుంది అంటే అక్కడ యాక్ట్ అయ్యే ప్రెషర్ను బట్టి వాల్ ఇలా మూవ్ అవుతుంది కాబట్టి దాన్ని ఏమన్నారంటే ప్యాసివ్ ఎర్త్ ప్రెషర్ అంటారు అక్కడ యాక్ట్ అయ్యే ప్రెషర్ను బట్టి వాల్ ఇలా మూవ్ అవుతుంది కాబట్టి దాన్ని యాక్టివ్ ఎర్త్ ప్రెషర్ అన్నారు వాల్ ఏ మూమెంట్ ఉండదు వాల్ ఇలానే ఉంటుంది అక్కడ కూడా కొంత ప్రెషర్ యాక్ట్ అవుతుంది కాబట్టి ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ అన్నారు కాబట్టి దిస్ ఈజ్ వెరీ ఇంపార్టెంట్ సో యాక్టివ్ ఎర్త్ ప్రెషర్ ప్యాసివ్ ఎర్త్ ప్రెషర్ ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ ఓకే సో అంటే చూడండి ఒక డైరెక్షన్ లోనే ప్రెషర్ యాక్ట్ అవుతుంది ఒక ఫార్మేట్ లోనే ప్రెషర్ యాక్ట్ అవుతుంది అని మనం డిసైడ్ చేయలేము అక్కడ వాల్ ఫెయిల్యూర్ను బట్టి వాల్ మూమెంట్ను బట్టి అక్కడ ఏ టైప్ ఆఫ్ ప్రెషర్ యాక్ట్ అవుతుందో అదన్నమాట ఇప్పటి వరకు నేను చెప్తున్న ఈ వర్డ్స్లో ప్రెషర్ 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 అనే పదాలు వింటాము నాట్ ఓన్లీ ద ప్రెషర్ అండ్ ద సాయిల్ పార్టికల్స్ వాట్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ సాయిల్ పార్టికల్స్ ఇఫ్ ద కొహెజన్లెస్ సాయిల్ ఆర్ ఇఫ్ ద కొహెసివ్ సాయిల్ సో బేస్డ్ ఆన్ ది క్యారెక్టరిస్టిక్స్ ఆఫ్ ది సాయిల్ ద వాల్ విల్ మూవ్ ఓకేనా నేనంటాను అసలు ఇక్కడ సాయిల్ ఇట్లా ఉంది కదా వాల్ ఇక్కడ సాయిల్ ఉంది కదా అసలు సాయిల్ ఇటు ఎందుకు వెళ్తుంది ఇటు వెళ్ళటానికి ఏంటి రీజన్ అంటే ఇటు వెళ్ళటానికి ఛాన్స్ ఎందుకు వస్తుందంటే అటు వెళ్ళగలుగుతుంది అంటే అక్కడ గ్యాప్స్ ఉన్నాయి అంటే అటు మూవ్ అవ్వటానికి యాక్సెసిబిలిటీ ఉంది అందుకని అది కొహెజన్లెస్ సాయిల్స్ లో జరుగుతుంది కొహెసివ్ సాయిల్స్ లో మ్యాక్సిమం ఇలానే మూవ్ అవుతుంది కాబట్టి డిపెండింగ్ అపాన్ ది సాయిల్ అండ్ వెయిట్ ఆఫ్ ది సాయిల్ వాస్తవాన్ని చూడండి యూనిట్ వెయిట్ ఆల్వేస్ యూనిట్ వెయిట్ యాక్టింగ్ డౌన్వర్డ్ డైరెక్షన్ అంటే గ్రావిటీ అనే ప్రిన్సిపల్ ఇన్వాల్వ్ అవుతుంది కాబట్టి సో సాయిల్ యూనిట్ వెయిట్ ని బేస్ చేసుకొని కూడా ఈ వాల్ మూమెంట్ ఉంటుంది ఇక నేను వాల్ మూమెంట్ ఏ క్రైటీరియాస్ మీద డిపెండ్ అయి ఉంటుందంటే నేను చెప్తా ఉన్నాను చూడండి సో ఫస్ట్ వన్ డిపెండింగ్ ఆన్ ప్రెషర్ డిస్ట్రిబ్యూషన్
depending upon pressure distribution. That is the first point. Second point, depending on the type of the soil. Third one, depending on the pressure distribution, type of the soil, and depending upon the third one, depending on the depending upon the type of the soil, and depending upon the pressure distribution, and depending upon the depending upon the direction of the pressure distribution. So ivanni kuda wall enduku inni directions lo move avutundante soil ni batti, depending upon the direction of pressure dani batti pressure distribution. ओके ना सो इला डिफरेंट रीजन्स मनो डिस्कस कदा. ओके सो नेक्स्ट वन ड्रेनेज कंडीशंस यस इंदा मेंशन अदे यूनिट वेट ऑफ दिस सॉइल अक्कड डायरेक्शन ऑफ द प्रेशर का यूनिट वेट ऑफ दिस सॉइल डिपेंडिंग ऑन द यूनिट वेट ऑफ दिस सॉइल दैट इज द थर्ड वन यूनिट वेट ऑफ द सॉइल. ఓకే సో డైరెక్షన్ ఆఫ్ ది ప్రెజర్ కాదు నాన్న యూనిట్ వెయిట్ ఆఫ్ ది సాయిల్ అది గుర్తుపెట్టుకోండి. ఓకే సో ఇదే అంటే వీటన్నిటిని బేస్ చేసుకొని వాల్ మూమెంట్ వాల్ ఎందుకలా డిఫరెంట్ వేస్ లో మూవ్ అవుతుందంటే ప్రెషర్ సేమ్ అక్కడ మెయిన్ ఏంటంటే ప్రెషర్. సో అవన్నీ కూడా సో కాబట్టి ఇవన్నీ ఏమవుతాయి ఫంక్షన్స్ ఆఫ్ ది ఎర్త్ ప్రెషర్. ఓకే సో నెక్స్ట్ రెండు wall at rest condition. Chudandi, this is the wall, this is the backfill, this is the height. Okay, wall restrained from moving, move avakunda alane undi. So backfill, so lateral earth pressure on the wall at any depth is called at rest earth pressure. Ante ikkada em ledhu ee depth lo aina kuda so సిగ్మా హెచ్ అంటే ప్రెషర్ యాక్ట్ లేటరల్ ఎర్త్ ప్రెషర్ ఆన్ ది వాల్ అట్ ఎనీ డెప్త్ ఈస్ కాల్డ్ ఎట్ రెస్ట్ ఎర్త్ ప్రెషర్ ఏ డెప్త్లైనా యాక్ట్. తర్వాత చూడండి వాల్ యాక్టివ్ కండిషన్ చూడండి వాల్ మే టిల్ట్ అవే ఫ్రమ్ ది సాయిల్ రిటైన్. సో వాస్తవానికి సో దిస్ ఈస్ ద వాల్ రిటైనింగ్ వాల్, దిస్ ఈస్ ద బ్యాక్ ఫిల్ సాయిల్. Okay, this is the load pressure sigma h. Okay, this is the height of the wall, this is the delta h, okay, wall change, wall away. So chudandi lateral pressure at this condition is called active earth pressure, okay, wall away. Next chudandi wall passive condition. So lateral pressure on this condition is called passive. Wall may be pushed into the soil retain. It will be possible. Soil failure width. So this is the height. This is the delta H and the change in direction of moving. Sigma H. Passive. Okay now. Wall ee direction lo ganaka pressure act avutunte wall itla move ledhu appudu soil ee direction lo అంటే కింద ఫౌండేషన్ ప్రాపర్ గా లేకపోతే జరిగింది అనమాట. అదొక్కటే కాదు సాయిల్ కండిషన్. ఇక్కడ వచ్చేసరికి ఇక్కడ డైరెక్ట్ గా ఇలా ఇలా ఇది డామినేట్ చేస్తుంటుంది.
ఇది డామినేట్ చేస్తుంది. సో ఇలామో ఓకే అదనమాట. సో దట్ ఈస్ వెరీ ఇంపార్టెంట్. సో లేటరల్ ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ ఫైండ్ అవుట్ చేయాలి. ప్రెషర్ ఎంత ఎంత ప్రెషర్ ఇక్కడ చూడండి. సో దిస్ ఈస్ ద సిగ్మా వి అంటే వర్టికల్ డైరెక్షన్, సిగ్మా హెచ్ హారిజాంటల్ డైరెక్షన్. దీనికి వర్టికల్ డైరెక్షన్ లో నార్మల్, ఇదేమో టాంజెన్షియల్. గామా అండ్ సి అండ్ ఫై. గామా అంటే మనందరికీ తెలుసు యూనిట్ వెయిట్, సి అంటే కొహిజన్, అండ్ ఫై అంటే యాంగిల్ ఆఫ్ షీరింగ్ రెసిస్టెన్స్. ఇవన్నీ కూడా పారామీటర్స్, సాయిల్ పారామీటర్స్. జెడ్ అంటేనేమో అట్ ఏ పర్టికులర్ డెప్త్, అంటే ఒక పర్టికులర్ డెప్త్ తీసుకుంటే ఫార్ములా చూడండి. వేర్ హెచ్ ఇస్ ఈక్వల్ టు వర్టికల్ హైట్ ఆఫ్ ది వాల్, యూనిట్ వెయిట్ ఆఫ్ ది బ్యాక్ఫిల్, కొహిజన్, యాంగిల్ ఆఫ్ ఫ్రిక్షన్, ఎఫెక్టివ్ నార్మల్ స్ట్రెస్. ఎఫెక్టివ్ నార్మల్ స్ట్రెస్. సో సి హియర్ గామా సి ఫై సి ద ట్రయాంగిల్ పోర్షన్ ప్రెషర్ డిస్ట్రిబ్యూషన్. బికాస్ ద స్లోప్ ఈస్ దిస్ ఈస్ ద వాల్ ఓకే దిస్ ఈస్ ద ఇలా ఉంటుంది కాబట్టి ట్రయాంగులర్ పోర్షన్ ఉంటుంది కాబట్టి ఫ్రమ్ బేస్ నుంచి 1/3, ఫ్రమ్ టాప్ నుంచి 2/3. ఇక్కడ కే నాట్ అంటే కోఎఫిషియంట్ ఆఫ్ ప్రెషర్ కే కోఎఫిషియంట్ ఆఫ్ ప్రెషర్. సో గామా యూనిట్ వెయిట్ ఆఫ్ ది సాయిల్ ఇంటూ హైట్ బేస్ ఓకేనా, ప్రెషర్ ఇంటూ యూనిట్ వెయిట్ ఇంటూ హైట్. సో కే అంటే కోఎఫిషియంట్ ఆఫ్ ఎట్రెస్ట్ ఎర్త్ ప్రెషర్. సో నార్మల్లీ కన్సాలిడేటెడ్ క్లే కే నాట్ అంటే అంటే కోఎఫిషియంట్ ఆఫ్ ఎర్త్ ప్రెషర్ 1 - సేమ్ థింగ్ ఫార్ములా ఓకేనా. దీన్ని 1944 ఒక సైంటిస్ట్ చెప్పాడు జాక్లి. ఫర్ ఎన్ ఓవర్ కన్సాలిడేటెడ్ క్లే సో కే నాట్ ఇంటూ ఓసీఆర్ వేయాలి. సో ఓకేనా, ఓవర్ కన్సాలిడేషన్. టోటల్ ఫోర్స్ ఫర్ యూనిట్ లెంగ్త్ ఆఫ్ వాల్ కెన్ బి అబ్టైన్డ్ ఫ్రమ్ ది ఏరియా ఆఫ్ ప్రెజర్ డయాగ్రమ్. సో ప్రెజర్ డిస్ట్రిబ్యూషన్ డయాగ్రమ్. సో మనందరికి ఏం తెలుసు, ట్రయాంగులర్ ఫార్ములా ఏంటి, ఏరియాకి హాఫ్ ఇంటూ బేస్ ఇంటూ హైట్. ఇది ట్రయాంగులర్ ఏరియా ఫార్ములా. సో బేస్ అంటే గామా ఇంటూ హెచ్ ఇంటూ కేనా. హెచ్ అంటే క్యాపిటల్ హెచ్. సో హెచ్ స్క్వేర్ అవుతుంది, హాఫ్ అంటే పాయింట్. సో దిస్ ఈస్ ద ఫార్ములా ఫర్ 0.5 ఇంటూ గామా ఇంటూ హెచ్ స్క్వేర్ ఇంటూ కేనా. సింప్లీ టోటల్ ఫోర్స్ ఫర్ యూనిట్ లెంగ్త్ ఆఫ్ వాల్ కేనాట్ ఇంటూ 0.5 ఇంటూ కేనాట్ ఇంటూ గామా ఇంటూ హెచ్ స్క్వేర్. సో లొకేషన్ ఆఫ్ లైన్ ఆఫ్ యాక్షన్ ఆఫ్ దిస్ ఫ్రమ్ బాటమ్ ఆఫ్ ది వాల్ విల్ బి 1/3 డిస్టెన్స్ లొకేషన్. అదే టాప్ నుంచి అయితే 2/3 తీసుకుంది, 2/3 తీసుకుంది. సో చూడండి, లేటరల్ ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ విత్ సర్చార్జ్. విత్ సర్చార్జ్ అంటే ఏంటి, అలాంగ్ విత్ బ్యాక్ ఫిల్ ఎక్స్ట్రా లోడ్ అనమాట, ఎక్స్ట్రా లోడ్. సో క్యూ సేమ్ ఎట్ ఎనీ డెప్త్ జెడ్ బిలో ది గ్రౌండ్ సర్ఫేస్ వర్టికల్ సబ్ సర్ఫేస్ స్ట్రెస్. సో క్యూ ప్లస్ గామా జెట్. సో సిగ్మా వి ఇందాకేంటి, క్యూ ఉండదు ఓన్లీ గామా జెట్ ఉంటుంది. సో ఎట్ రెస్ట్ డెప్త్ సేమ్ కే నాట్ సిగ్మా డాష్ వి ప్లస్ యూ. యూ అంటే యూనిఫామ్లీ డిస్ట్రిబ్యూటెడ్ లోడ్ ఎట్ గ్రౌండ్ సర్ఫేస్ అంటే పోర్ వాటర్ ప్రెషర్ యూ. ఓకే, సింప్లీ ప్రెషర్ డిస్ట్రిబ్యూషన్ డయాగ్రామ్ చూడండి. కే నాట్ ఇంటూ క్యూ ప్లస్ గామా హెచ్. ఇందాక క్యూ ఉండదు, ఇప్పుడు క్యూ ఉంటుంది, కే నాట్ ఇంటూ క్యూ. సో ఇక్కడ ట్రయాంగులర్ పోర్షన్ 1/3, రెక్టాంగులర్ పోర్షన్ హెచ్ బై 2. ఓకే, టోటల్ ఫోర్స్ చూడండి, P1 + P2. P1 అంటే క్యూ ఇంటూ కే నాట్ ఇంటూ హెచ్. ఇదేమో రెక్టాంగులర్ పోర్షన్ అంటే సబ్చార్జ్ రోడ్ కదా, సబ్చార్జ్ రోడ్ ఏమో రెక్టాంగులర్ పోర్షన్, బ్యాక్ ఫిల్ ఏమో ట్రయాంగులర్ పోర్షన్, ఈ రెండు కదా. సో రెక్టాంగులర్ 1, ట్రయాంగులర్ 2. ఓకే, సో క్యూ ఇంటూ హెచ్ ఇంటూ రెక్టాంగులర్ ఏరియా ఏంటి, క్యూ ఇంటూ కే నాట్ అనేది ఏమో ఇది హైట్ ఎల్ ఇంటూ పి లెంత్ ఇంటూ విడ్త్. ఇదేమో హాఫ్ ఇంటూ బి ఇంటూ అంటే హాఫ్ బి హెచ్ స్క్వేర్. అంటే సర్చార్జ్ ఉన్నప్పుడు ఎక్స్ట్రా సర్చార్జ్ రోడ్ హారిజాంటల్ గా యాక్ట్ అవుతుంది అంటే రెక్టాంగులర్ పోర్షన్, అదే బ్యాక్ ఫిల్ అయితే ట్రయాంగులర్ పోర్షన్. ఇవన్నీ కూడా మీకు ఇంజనీరింగ్ మెకానిక్స్ లో ప్రెజర్ డిస్ట్రిబ్యూషన్ డయాగ్రామ్స్ లో మీకు ఒక క్లారిటీ వచ్చేస్తుంది. తర్వాత చూడండి, లేటరల్ ఎర్త్ ప్రెజర్ ఎట్ రెస్ట్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ వాటర్ టేబుల్. ఇప్పటి వరకు
వితౌట్ వాటర్ టేబుల్ అయితే. ఇప్పుడు వాటర్ టేబుల్ ప్రజెంట్ అయిందనుకో, అప్పుడు కొంచెం సాచురేటెడ్ యూనిట్ వెయిట్ గామా వాల్యూ మారింది సింపుల్. ఓకేనా, ఇది సబ్చార్ట్. ఇక్కడ వరకే ప్రజెంట్ అయింది వాటర్ టేబుల్, పైన మళ్ళీ వాటర్ టేబుల్ లేదు. చూడండి అప్పుడు చూడండి ఇక్కడ. సో 1, 2, 3, 4, 5 పార్ట్స్. అండ్ ఇక్కడ కే నాట్ ఇంటూ కోఎఫిషియంట్ ఆఫ్ యాక్టివర్త్ ప్రెషర్ అండ్ క్యూ సబ్చార్జ్ లోడ్ గామా ఇంటూ హెచ్ వన్. ఓకేనా, తర్వాత గామా ఇంటూ హెచ్ టూ. ఇది ఒక రెక్టాంగిల్ అంటే గామా డబ్ల్యూ ఇంటూ హెచ్ టూ. కింద వాటర్ టేబుల్ ఉంది. సో ఇది ఫార్ములా. సో టోటల్ కే నాట్ ఇంటూ క్యూ ఇంటూ హెచ్ వన్, ఇది ఒక పార్ట్. హాఫ్ ఇంటూ కే నాట్ ఇంటూ గామా ఇంటూ హెచ్ వన్ స్క్వేర్, ఇది ట్రయాంగులర్ పార్ట్, ఇది పార్ట్ సెకండ్ పార్ట్. తర్వాత కే నాట్ ఇంటూ గామా క్యూ ప్లస్ గామా హెచ్ వన్ ఇంటూ హెచ్ టూ, ఇది థర్డ్ పార్ట్. ఓకే, అంత ఏరియాస్ హాఫ్ ఇంటూ కే నాట్ ఇంటూ గామా ఇంటూ హెచ్ స్క్వేర్, ఇది ఫోర్త్ పార్ట్. తర్వాత హాఫ్ ఇంటూ గామా డబ్ల్యూ ఇంటూ హెచ్ స్క్వేర్, ఇది ఫిఫ్త్ పార్ట్. సింపుల్ ఏరియా ఫార్ములాస్ వేస్తాం. ఓకే, ఎందుకు ఇందుకు వచ్చినాయి, ఇన్ని ఇన్ని పోర్షన్స్ ఎందుకు వచ్చినాయంటే, హెచ్ వన్ అనేది ఒక హైట్, హెచ్ టూ, ఇక్కడ మళ్ళీ సర్చార్జ్ రోడ్ రెక్టాంగిల్, బ్యాక్ ఫిల్ ట్రయాంగిల్, అందుకని ఇట్లా వచ్చింది. మళ్ళీ వాటర్ టేబుల్ ఇక్కడ సర్చార్జ్ రోడ్ రెక్టాంగిల్, బ్యాక్ ఫిల్ ట్రయాంగిల్, సింపుల్ అట్లా క్యాలిక్యులేట్ చేస్తాం. సో ఈ ఫార్ములా ఇదంతా కూడా ఎట్ రెస్ట్ కండిషన్, ఎట్ రెస్ట్ కండిషన్. నెక్స్ట్ వన్ యాక్టివ్ ఎర్త్ ప్రెషర్. సో ఈ ఎట్ రెస్ట్ కండిషన్ ఈ ఫార్ములా వన్స్ అగైన్ ఐఎమ్ టెల్లింగ్. సో యాక్టివ్ ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ అంటే ఏ వాల్ మూమెంట్ ఏమున్నదో, డైరెక్ట్ గా వాల్ ఉంటుంది, బ్యాక్ ఫిల్, సర్చార్జ్ రోడ్. సర్చార్జ్ రోడ్ అంటే ఏమై ఉండొచ్చు అంటే, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మీది రోడ్ నెట్వర్క్ అనుకో, వెహికల్స్ లోడ్ అయ్యి ఉండొచ్చు. అది ఒకవేళ వాటర్ అనుకో, వాటర్. అది ఒకవేళ రైల్వే ట్రాక్ అనుకో, రైల్వే ట్రాక్. అది సర్చార్జ్ రోడ్ కిందకి వస్తుంది. వీటి మీద ప్రాబ్లమ్స్ చేసుకోవచ్చు, ఈజీగా ఫైండ్ అవుట్ చేయొచ్చు. చూడండి సింపుల్గా ఫార్ములా. ఫస్ట్ వన్, సో పీ నాట్ ఇంటూ హాఫ్ ఇంటూ కే నాట్ ఇంటూ గామా ఇంటూ హెచ్ స్క్వేర్. ఈ ఫార్ములాస్ అన్ని మీరు ఏం చేస్తారంటే, ఒక నోట్బుక్ పెట్టుకొని ఆ నోట్బుక్లో ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ ఫార్ములా వితౌట్ సర్చార్జ్, వితౌట్ వాటర్ టేబుల్, ఓన్లీ ఎట్ రెస్ట్ కండిషన్ ఎర్త్ ప్రెషర్ ఫార్ములా. అదే ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ విత్ సర్చార్జ్ రోడ్ అయితే ఫార్ములా. ఓకే, ఇది విత్ సర్చార్జ్ రోడ్ అయితే ఫార్ములా. అదే యాక్టివ్ ఎర్త్ ప్రెషర్ ఎట్ రెస్ట్ ప్రెజెన్స్ ఆఫ్ వాటర్ టేబుల్, వాటర్ టేబుల్ ఉంటే ఏంటి పరిస్థితి. ఓకే, సో అప్పుడు ఫార్ములా, ఈ ఫార్ములాస్ మీరు నోట్ చేసుకుంటే చక్కగా టోటల్ ఏరియా ఆఫ్ ప్రెజర్ డయాగ్రామ్, ప్రెజర్ డయాగ్రామ్స్ చాలా ఇంపార్టెంట్. సర్చార్జ్ రోడ్కి ఏమో రెక్టాంగిల్ షేప్లో ఉంటుంది ప్రెజర్ డయాగ్రామ్, బ్యాక్ ఫిల్ ట్రయాంగులర్ పోర్షన్లో ఉంటుంది కాబట్టి ట్రయాంగిల్ షేప్. ఓకే, అలా కాబట్టి ఇంతవరకు మీరు జాగ్రత్తగా ఫోకస్ చేయండి. ఓకే, నెక్స్ట్ లెక్చర్ నెక్స్ట్ పాయింట్ యాక్టివ్ ఎర్త్ ప్రెజర్ గురించి నెక్స్ట్ పాయింట్ నెక్స్ట్ లెక్చర్లో మనం డిస్కస్ చేస్తాం. ఓకే, నెక్స్ట్ ప్యాసివ్ ఎర్త్ ప్రెజర్ గురించి నెక్స్ట్ లెక్చర్లో డిస్కస్ చేస్తాం. సో యాక్టివ్ ఎర్త్ ప్రెజర్ గురించి చెప్పిన ఆయన ర్యాంకిన్స్ కూలంబ్స్, వీళ్ళది సైంటిస్ట్. ఈ ప్యాసివ్ ఎర్త్ ప్రెజర్ ట్రస్ట్ గురించి చెప్పిన ఆయన చాకీ, చెప్పండి కదా, నేను చెప్పాడు కదా చాకీ, దాని గురించి చెప్పాడు. సో అదే యాక్టివ్ ఎర్త్ ప్రెజర్ అంటే వాల్ అవే ఫ్రమ్ ది వాల్, అంటే అలాంటి ప్రెషర్ యాక్ట్ అవుతుంది అక్కడ, అలాంటి పద్ధతులు యాక్ట్ అవుతుంది. దాని గురించి చెప్పిన ఆయన ర్యాంకిన్స్, చాలా ఫేమస్ ర్యాంకిన్. తర్వాత కులుమ్స్, ఇద్దరు వీళ్ళిద్దరు చెప్పిన పాయింట్స్, వీళ్ళిద్దరు ఎలా తీసుకున్నారు, వీళ్ళిద్దరు ఏం చెప్పారు, అది మనం నెక్స్ట్ క్లాస్లో డిస్కస్ చేయాలి. ఓకే, ఇంకా ఎంతవరకు ఏమైనా డౌట్స్ ఉంటే మీరు అడగవచ్చు చక్కగా, చాలా సింపుల్. సో ఫస్ట్ యూనిట్లానే యూనిట్ కూడా చాలా సింపుల్గా ఉంటుంది, మీరు స్టడీ చేయాలి. ఓకే, ఏమైనా డౌట్స్ ఉంటే మీరు రైస్ చేయండి అన్న. సో మనం డిస్కస్ చేయొచ్చు.
ఫార్ములాస్ అన్నీ కూడా మీరు నోట్ చేసుకోండి. ఫస్ట్ యూనిట్ లో ఆ ఫార్ములాస్ ఎలాగైతే ఒక టేబుల్ ఫామ్ లాగా ఫామ్ చేయమన్నానో ఈ యూనిట్ కూడా అలా టేబుల్ ఫామ్ లాగా ఫామ్ చేస్తే మీకు ఈజీగా ఉంటుంది, ప్రిపరేషన్కి ఈజీగా ఉంటుంది. ఓకే.